Hello, everybody. And you have shifted to new tonight. Ni hao, mo shi mo shi. Today, san hao de te dahi mashita wa ni shi shi. So, what is up, kopan kopa ma kop namaste. Welcome once again to One World Reacts. When we talk, we react. Talking speology on all triple couples related. What doesn't splash of K-pop, B-pop, and T-pop here and there. And whether you are watching this either on YouTube or on my Patreon, welcome back with Sinyu Dahan. We're going to be continuing our reactions to one of the hottest 5 BLs in town. And this is our reaction to episode 9 of Battle of the Writers. Yay! So yeah, it's been 2 weeks since Battle of the Writers aired the last episode. If y'all aren't aware, they didn't get to release the last episode because according to them on social media, they had some technical issues with the last with this episode that I'm going to be reacting to. If we didn't have any issues, we are now reacting to episode 10. But since they had issues, we have to wait for episode 9. And now it's finally here. We'll all be finally reacting to it because in the last episode, even if I can't remember that much, in the last episode we have seen our dear Shan and Obun got to, you know, live together in one room because they have to attend like a book signing event or kind of like a drama adaptation event or something, because one of Shan's novels will either be released as a novel or gonna be adapted as a drama. I can't remember, but I do remember that one of the people that is very significant in this series is related to the project that Shan and Obun are gonna work with, and apparently he's one of Shan's exes, if I can call. I just can't remember his name, but I do recall him as one of the significant roles in the series. So that is that. I really, really, really remember though that our dear Shan got blind again. Like, he got blind again because I think like when he has to save Obun from one of the trespassers in the event, he got smashed in the back of the head, and it triggered his blindness to come back to his eyes again. So that is all of the things that I can really recall in the last episode. We will see how things will go as they try to cope up with Shan's blind era back again, and how they're gonna continue their freaking relationship. So we'll see how things will go in this episode. And yeah, if you are interested on watching the bigger screen version of this reaction, since I am now putting full reactions to this series thanks to other reactors putting their full reactions as well, then please head over to my Patreon via paid page and mine. Links are in the description below. And if you are watching this on my Patreon, please do enjoy the bigger screen version of this reaction, but still fully uncut. Once again, a special shout out to everyone, my patrons and my One World supporters and One World's patrons. Thank y'all so much for being a part of my Patreon. Y'all are the best. And I do hope that y'all will continue to support me until the end as I continue to provide more reactions for y'all. So, kung nanatay ito patagalin, I'm excited, I'm intrigued. Let's continue our reactions to one of the hottest 5 BLs in town. Because yeah, this is once again episode 9 of Battle of the Writers. ค่อยๆเดินนะคุณหมอไม่ค่อยเห็นตรงเนี้ยเดี๋ยวคนนั่งรอที่เตียงก่อนนะค่อยๆนั่งโอเคช่วงนี้คุณยังมองไม่ค่อยเห็นนะเรานอนด้วยกันก่อนแล้วกันผมจะได้ดูแลคนได้คุณก่อนหน้านี้อินทัศน์เคยบอกผมว่าเขากับคุณโตมาด้วยกันอะเหมือนว่าแม่คุณก็สนิทกับเขาด้วยอะโอ้อ่าฮะครอบครัวเราทำธุรกิจด้วยกันอือฮึตอนเด็กก็เลยเจอกันบ่อยอ่ะ Thank you for mentioning his name. So in touch
In touch with Dr. Charles. Alright. ไม่เคยอ่านกิมยงดูการ์ตูน I mean, they didn't. ไม่เคยมอบรางวัลให้เขา We didn't even see his backstory with him. ทั้งหมดนี้ผมเคยทำกับคุณแค่คนเดียวนะ Right. คุณเอาน้ำไหมเดี๋ยวผมแปลไว้ให้กินWe can finally see. Shh. Surprise! Surprise him first. Surprise him first with.Something. Of course, he's gonna act blind again for the sake of surprise. I really hope that his blindness doesn't trigger again. Oi, ระวัง Lord, I missed Trudy for 2 weeks. คุณเดินมาทำไมอ่ะผมแค่เดินมาหยิบน้ำอ่ะลำบากคนอีกแล้วไม่ลำบากเลยต่อไปจะหยิบน้ำหรือทำอะไรไม่เรียกผมนะเข้าใจไหม Girl This man ใช่ครับครับ you have to act very blindงั้นช่วงนี้ผมรบกวนหน่อยนะครับก็ you're not acting blind again oh my god เลิกออนได้แล้วเดี๋ยวไปอบข้าวมาให้Where did he got the idea? Thank you. Girl, I thought we're gonna... did he not? กลิ่นกะทิกับพริกแกง Did Obo not notice it? ไม่มีกลิ่นคาวของอาหารทะเลที่บ้านไม่ได้ซื้อเนื้อวัวไว้น่าจะเป็นแกงเขียวหวานไก่กลิ่นมะม่วงน่าจะเป็นข้าวเหนียวมะม่วงกลิ่นเปรี้ยวๆน่าจะเป็นกลิ่นมะนาวรวมกับกลิ่นของกระเทียมอ่อนๆน่าจะเป็นส้มตำ Yep, very concerning Did he not know these things? ถูกหมดเลยเก่งกันไปแล้วนะสมแล้วที่เป็นท่านมหาเทพเย่แห่งนิยายสืบสวนผมตอบถูกก็ต้องให้รางวัลผมหรือเปล่าจุบๆจุบๆงาน very nice ผมยังไม่ได้บอกให้คุณหอมแก้มผมสักหน่อยจะให้คุณป้อนข้าวเอ้าว่าคุณยื่นแก้มมาทำไมเอากลับไปเลยแล้วคุณอยากกินอะไรอ่ะได้ทุกอย่างคุณป้อนอะไรผมก็ชอบหมดแหละได้สิยิ้มอะไรเปล่าฮึบอ้าโอ้ยอ
อร่อยจังโอ้ยไอ้คุณเอ้ยขอโทษเลอะหมดแล้วอ่ะไม่เป็นไรงั้นเดี๋ยวผมไปเปลี่ยนเสื้อก่อนโค้กซึมเข้าไปในเสื้อหมดแล้วไปอาบน้ำดีกว่าไม่งั้นเหนียวตัวหมดเลยนะโอ้โอเคค่อยๆที่แบบน้ำดีกว่าGuys, go up one. Are you ready that? Oh my god. What a great shot. ถอดเสื้อให้หน่อยสิครับ You're taking care of someone blind. Of course you have to.Oh! Hey. Thank you, Calvin Klein. พาไปอาบน้ำหน่อยสิครับ The fact that they purposefully put that ทางนี้นะครับ shot there. Thank you very much, Calvin Klein, for everything that you've done to the gays. ตรงนี้คือฝักบัวนะแล้วก็ Love the shot. พาสิตัววางไว้ตรงนี้นะครับThey know how to censor things. เรียกผมนะผมไปรอข้างนอกOh my god, this puta. คุณอย่าเพิ่งเดินบอกว่าอย่าเพิ่งเดินไงนั่งได้เลยชุดว่างอยู่ตรงนี้นะเปลี่ยนเสร็จแล้วก็เรียกผมนะคุณมองไม่เห็นมันลำบากนะคุณOh my. ให้หน่อยสิ Oh my god, this puta. My god, this man is advantageous. Shibal. Oh my god. Oh. Okay. Yep. คุณจับไหล่ผมยกขาข้างขวาขึ้นWow. Gorgeous, put it up. Okay. God, thank you. เสร็จแล้วคุณคุณนั่งลงได้เลยอ
จ้าแต่งตัวเสร็จแล้วอะเดี๋ยวคุณรีบไปนอนเถอะนะโอเคค่อยๆลุกนะยืนอยู่ตรงนี้แป๊บนึงผมไปแล้วนะบ๊ายบายผมจะรีบไปเขียนนิยายอ่ะเหลืออีกนิดหน่อยWait, let me go check the tabs again. Yep. คุณยังไม่นอนอีกเหรอยังอ่ะผมยังไม่ง่วงคุณเขียนนิยายเสร็จแล้วเหรออืมทำไรอ่ะยังไม่นอนเหรอผมอ่านนิยายว่าสันตาโรมอ่ะคุณเคยอ่านหรือยังเคยอ่านครึ่งเรื่องนะแต่หลังยุ่งเลยไม่ได้อ่านต่อทำไมหรอก็แค่ถามดูว่าผมว่าอินทัศน์เขามีความสามารถมากนะอายุยังน้อยอ่ะต้องอนาคตไกลแน่มีความสามารถอนาคตไกลด้วยผลงานของเขาอ่ะได้รับความชมมากมายเลยนะไม่ว่าจะในฐานะนักเขียนหรือคนเขียนนิยายอ่ะน้ำผมมาไม่มีความสามารถตรงไหนผมก็อายุน้อยนะโคตรไก่โอ้โครงการที่ทำก็ยอดเยี่ยมแถมยังมีบริษัทของตัวเองด้วยโอเคงานขับหนังสือก็มีเยอะโอเคครับคุณเก่งแล้วเก่งแล้วรีบนอนเถอะเดี๋ยวผมนอนเป็นเพื่อนท่านมหาเทพชานเกิดเรื่องแล้วกดเข้าไปจะเห็นรักสามเศร้าของเรานักเขียน YS Not a love triangle สวัสดีครับท่านผู้ชมทุกท่านผมโอโซนพิธีกรประจำรายการกอสซิปฮะทุกท่านยังคงติดตามข่าวของ YS กันนะครับน่าที่มีอ่ะ Gossip Show Host นักเขียนนิยายกำลังภายในกับอินทัศน์นักเขียนยอดฝีมือทั้งคู่แอบเจอกันลับๆที่โรงแรมเรื่องนี้จะเป็นจุดเริ่มต้นของความรักหรือเป็นเรื่องผิดศีลธรรมกันแน่ครับต่อไปมาพบกับผู้ให้ข่าวกันเลยครับสวัสดีค่ะใช่ค่ะใช่คือคนที่ปล่อยข่าวถ้าอย่างนั้นขอให้ทั้งสองท่านเล่าเหตุการณ์ที่เกิดขึ้นในวันนั้นให้ท่านผู้ชมฟังหน่อยครับวันนั้นในงานแถลงข่าวเนี่ยโทษนะคะ
อันนี้ต่อแถวอยู่ป่ะคะอ๋อไม่ครับเชิญก่อนได้เลยครับขอบคุณค่ะแกหน้าตาดียังใจดีก็ตอนแรกอะค่ะก็คิดแค่ว่าพ่อหนุ่มคนนี้หน้าตาดีดูใจดีหน้าตาคุ้นๆค่ะจนตอนที่พวกเราอะค่ะเดินไปข้างหลังโรงแรมแล้วเห็นว่าเขาต้องอยู่กับอินทัศน์อะค่ะMaybe I'll be in private, whatever. ได้ค่ะว่าเขาคือคุณชายน้อยฉันจำได้ว่านิทานของอินทัชมีตัวละครที่ชื่อคล้ายๆอบอุ่นอยู่คนชอบเยอะมากเลยแหละแต่ว่าจำไม่ได้ว่าชื่ออะไรอ่ะน่าจะชื่ออุ่นไอมั้งมาดูที่อบอุ่นกันต่อนะคะอบอุ่นนามปากกาคุณชายน้อยเป็นผู้ที่ชำนาญการเขียนนิยายย้อนยุคกำลังภายในมีวักทองที่ทำให้มีชื่อเสียงโด่งดังหากดูจากอินสตาแกรมแล้วเป็นคนที่เป็น extrovert และก็ชอบทำอาหารค่ะมันแปลกๆใช่ไหมคะลองคิดดูผู้สืบทอดตำแหน่งเจ้าผู้ของแคว้นในสมัยโบราณก็ชอบทำอาหารเพราะฉะนั้นพวกเราลองเปรียบตองกันดูแล้วว่าต้นแบบของเจ้าหยางกับเจ้าเฉินวี่อาจจะเป็นอบอุ่นนี่แหละ They got the idea rightคนดีอย่าร้องไห้เลยข้าใกล้สิ้นลมแล้วเมื่อสิ้นลมแล้วก็จะไม่เจ็บปวดอีกต่อไปไม่เจ้าในที่สุดเราก็ได้เจอกันเสียทีสิทธิ์พี่ข้าขอโทษข้าไม่นึกเลยว่าการพบกันครั้งนี้จะเป็นการลาจากตลอดกาลเจ้าจงจำไว้พวกเราสิทธิ์สำนักยอมหลังเลือดแต่ไม่ยอมน้ำตาแย่ปะสิพี่ Goodbye สิพี่สิพี่สิพี่ไม่คิดเลยว่าเรื่องราวของเจ้าเฉินอี้และอินทัศน์จะซาบซึ้งได้ขนาดนี้พวกเราคิดว่าเขียนมาถึงตรงนี้พวกเราสามารถเข้าใจเรื่องเก่าๆที่ผ่านมาได้แล้วใช่ค่ะจากการสรุปของผู้ให้ข่าวเมื่อสักครู่อินทัศน์และอุ่นได้รู้จักกันมาตั้งนานแล้วแถมยังสนิทกันมากๆด้วยแต่มีเหตุการณ์บางอย่างทำให้ทั้งคู่ห่างกันไปหลังจากนั้นทั้งคู่ก็กลายเป็นคนแปลกหน้ากันแต่อินทัศน์ยังจำอบอุ่นได้ไม่เคยลืมถึงขั้นขนาดที่สร้างตัวละครที่อ้างอิงถึงอบอุ่นด้วยการที่อินทัศน์ได้เข้าร่วมนิยายคำลวงคงเป็นเพราะอบอุ่นอย่างไรก็ตามตอนนี้อบอุ่นได้มีความสัมพันธ์อันดีกับท่านมหาเทพชาญอินทัศน์คงอยากกลับมาคืนดีกับอบอุ่นอบอุ่นก็อยากเจออินทัศน์เช่นกันถึงแม้มันจะจบกันไปนานแล้วเขารู้สึกเสียดายทุกข์ใจการเปลี่ยนแปลงหลายๆอย่างไม่อาจต้านทานได้สุดท้ายนี้เรามีช่วงพิเศษที่จะมอบให้กับทุกท่านแต่ you're being carried away ขอฝากไว้ประโยคหนึ่งของจริงไม่ต้องพูดเยอะ That was very random though Hi, but yeah, gossips everywhere. อุ๊ย รับสายด้วย ดีขึ้นยังเนี่ย มีอะไร นี่นายรู้ปะ ตอนเนี้ยนะแฟนคลับเขาเมากันเรื่องรักสามเศร้าของเรานักเขียน YS ของสื่อเออเย่คุณชายน้อยแล้วก็โมลี่เรื่องบ้าเลยเนี่ยขอย่าไปเชื่อข่าวไม่มีมูลแบบนี้อ้าวแล้วทำไมเขาจะไม่เชื่อล่ะนี่นายมองไม่เห็นสินะอ่ะเดี๋ยวฉันอ่านคอมเมนต์ให้นายฟังละกันหุยให้ตายเถอะรูปนี้น่าประทับใจเกินฉันมโนเขียนฟิกไปได้หลายหมื่นคำแล้วโอ้คอมเมนต์บนช่วยเขียนฟิกจริงๆด้วยนะคะรบกวนด้วยค่ะทีมรออ่านแล้ว
ฉันไปดูใน IG อินทัศน์มาเขาไปไลค์คอมเมนต์ของท่านมหาเทพชาญในโพสต์เกี่ยวกับเรื่องเพิงอาภรณ์ของคุณชายน้อยด้วยถ้าเป็นแบบที่คนโพสต์ว่าจริงๆก็ปวดใจอยู่นะรักสามเศร้าอะไรอย่างเงี้ยบ้าไปแล้วทำไมอบอุ่นเคมีสาธารณะขนาดนี้จิ้นกับใครก็เข้าไปหมดชานทำไมคุณมองเห็นแล้วคุณไม่บอกผม Hey hopefully things will fall into the right place I guess ชานอบอุ่นนี่คุณเล่นโทรศัพท์เหรอนี่คุณมองเห็นแล้วใช่ไหมอบอุ่นคือทำไมคุณมองเห็นแล้วคุณไม่บอกผมอ่ะนี่คุณหลอกผมมานานแค่ไหนแล้วอ่ะI'm misunderstanding อบอุ่นสนุกมากใช่ไหมที่เรื่องคนรู้สึกของผมอ่ะอบอุ่นคือผมไม่อะไรคุณมีความสุขมากใช่ไหมที่เห็นผมเป็นไอ้โง่ที่ไม่รู้อะไรเอาแต่เป็นห่วงคุณคุณผมขอโทษที่ทำแบบนั้นกับคุณผมไม่เคยคิดที่จะเล่นกับความรู้สึกของคุณเลยนะทำไมคุณไม่บอกผมอ่ะทำไมเขาต้องปิดบังผมด้วยเพราะผมกลัวไงกลัวว่าถ้าบอกไปว่าผมมองเห็นแล้วคุณจะหายไปเหมือนกับวันนั้นอีกโอ้ right ชานคุณฟังผมนะต่อให้คุณจะมองเห็นหรือมองไม่เห็นผมก็จะอยู่กับคุณผมไม่มีวันทิ้งคุณอ่ะเพราะผมรักคุณผมโคตรรักคุณเลยอ่ะโอ้คุณเธอเป็นไรนะผมอยู่ตรงนี้อ๋อไม่กลัวแล้วถ้าไม่คุณผมก็ไม่กลัวอะไรอีกแล้วHopefully they really do not leave each other around anymore.
โอ้โอ้ well Hello. ตื่นแล้วอ่ะนอนต่ออีกหน่อยสิไม่ได้บันทึกลำนำวายุทรายต้องอัพอ่ะงั้นเดี๋ยวผมช่วยเขียนไม่เอาช่วยกันเขียนไม่ได้หน่อยดื้อสิครับคุณนอนต่อเถอะเดี๋ยวค่อยเขียนก็ได้นะผมต้องทำงานนะครับนะWho can I say no with this man, huh?พอแล้วไม่พอไปลูกไปไหนโอ้ยหาเร็วยังจะ get another morning round again นอน sleeping นอนก็ได้Morning cap I guess เจ็บอะไรอยู่อ่ะคู่มือคนนี้เป็นอะไรหรือเปล่าคุณลองอ่านสินี่คุณเขียนฉากปิดตาลงไปในนิยายด้วยเหรอผมแค่ยืมไอเดียผมไม่ได้เอาเรื่องของเราไปเขียนนะแค่ปิดตาตัวหนวกเสียงแค่นั้นเนี่ยคุณลองอ่านดูก็ได้ and he will imagine things right ท่านเทพเย่เทพจริงๆเขียนบทนี้ได้สุดยอดไปเลยสมกับเป็นนักเขียนโน้ตหนึ่งของ YS ท่านเทพเย่นี่ไปแอบอ่านนิยาย18บวกเยอะกันแค่ไหนแน่เนี่ยไม่ทำให้ผู้อ่านผิดหวังจริงท่านเทพเย่เขาศึกษาที่ไหนกันเขาลงมือปฏิบัติจริงหรือต่างหาก Of course he does ชาญนั้นได้ทำให้ฉันใจสั่นโอ้พระเจ้าเขียนจนทำให้ใจพี่เจ้าสมุทรสั่นเลยดูท่าว่าบทนี้จะรอดแล้วถ้าเกิดว่าทุกคนไม่มีปัญหาอะไรงั้นบทนี้ก็ถือว่าเขียนเสร็จแล้วว้าวจริงสิแล้วไอ้อุ่นได้อ่านยังอ่ะทำไมไม่เห็นมันพูดอะไรเลยอ่ะนั่นสิแล้วไอ้อุ่นยังอยู่กับชาญหรือเปล่านะเบคาสโอ้ยร่างตายในกลุ่มได้ไหมเนี่ยไม่ได้คุณคิดว่าไงพอใจไหมคิดอะไรเหรอก็นิยายที่ผมเขียนไงพอใจไหมก็ค่อนข้างพอใจนะงั้นเดี๋ยวผมตอบให้อบอุ่นบอกว่าพอใจมากเฮ้ยคุณยกเลิกเดี๋ยวนี้เลยใครบอกว่าพอใจมากผมบอกว่าค่อนข้าง
ค่อนข้างพอใจนะแค่ค่อนข้างเหรองั้นอย่าบอกมาสิว่ามีตรงไหนมึงแก้มึงจะแก้เดี๋ยวนี้เลยน้องไก่ไม่ต้องแก้ไม่คุณอยากแก้นะ Well แก้เหรออะไรมีแก้เหรออะไรโธ่มันเครื่องพอใจไหมครับ Yep, they're gonna redo it again. Again and again and again. Huh? คนผมพ่อคุณแม่ครับผมไปก่อนเลยครับสวัสดีครับก่อนโชคดีนะลูกทางปลอดภัยนะจ๊ะขอบคุณครับโชคดีอ๋อไปก่อนนะถ้าคุณถึงบ้านแล้วอ่ะส่งข้อความมาบอกผมเลยนะผมจะรีบไปรีบกลับผมอยากจุ๊บคุณจังLet's do it for him, I guess. ว่าเราสองคนน่ะพัฒนาความสัมพันธ์กันเร็วไปหรือเปล่า Do you really want it slow, huh? ตอนนี้ผมนึกเรื่องอะไรออกหลายอย่างเลยอ่ะสารเย้าชิงช้าขนมเค้กช็อกโกแลตแล้วก็ตอนที่คุณใส่ของฟังให้ผมตอนนั้นน่ะถึงผมจะจำอะไรได้ไม่ทั้งหมดแต่ผมมั่นใจว่าตอนนั้นผมมีความสุขมากๆเลยอ่ะชาญถึงแม้ไม่มี10ปีก่อนหน้านั้นผมเชื่อว่าขอให้เราได้พบกันผมก็ตกหลุมรักคุณอยู่ดีอ่ะเพราะงั้นเรื่องที่เราคบกันไม่มีช้าหรือเร็วมีเพียงถูกกำหนดมาแล้วอ่ะคนเยอะไปหมดเลยไม่เป็นไรนะอะไรเนี่ยกลับบ้านดีกว่าครับ All in touch โอเคครับ Oh it's pie อยู่ผมโทรไปครับโลกกลมสัดสันปีนี้ดิฉันอายุ22ปีฮะเพิ่งเรียนจบมาไม่นานยังไม่เคยมีแฟนค่ะอ้าวใช้ได้นี่เปลี่ยนบก.แบบไม่บอกเหตุผลที่บริษัทก็หลบหน้าจะเป็นจะตายไม่เห็นแม้แต่เงาสุดท้ายกลับมานั่งดูตัวหาคู่อยู่ที่นี่ไฮนี่เพื่อนคุณเหร
ทำไมไม่แนะนำให้ผมรู้จักบ้างล่ะแกเป็นเกียร์เบียร์แมสไฮแมวแมวแมวถ้าอยากให้แฟนคลับเขาจิ้นคุณก็ต้องทำอะไรที่มันดูลึกลับหน่อยตุ๊กตาน่ารักจังเลยตอนนี้มันเด็กน้อยชะมัดเลยยกคุณผมเป็นเด็กตัวเล็กตัวน้อยแต่แน่นอนว่าเรื่องบนเตียงผมไม่ยอมหรอกนะโอ้ they want it spicier ผมเป็นคนตัดสินใจเองทำไมอ่ะผมคิดเกินเลยกับคุณเหรอ Are you really want to fuck him so bad huh Can't they just do it for God's sake like why are theyholding themselves back like oh my god these people need to freaking clean their asses off because it's not giving okay but that is all my reactions to episode 9 of Battle of the Writers and yeah nothing much really happened in this episode except for yeah they did some sexy time Sean didn't get blind anymore like he just woke up on a freaking sunny day and he was like oh my vision is back like at least that was temporary it wasn't that long which is right up my alley and so that is that at least we had some blindfolds we had some sexy time of course for those who are watching on YouTube by the wayIt might be cut for you because, yeah, we don't want to get sanctioned by YouTube anymore for sexy time. So that will all go on my Patreon. So if you want to watch the uncut version of this reaction, then go to my Patreon. That is that. I don't want to get sanctioned anymore. Okay. And yeah, like nothing much really happened plot wise, except for, yeah, Sean didn't get blind anymore.He got some inspiration from the blindfolds. They did sexy time. Ob-on thought that Shan is not doing things with him anymore. But technically, they're just like having a little bit of misunderstanding. You know what I'm saying? So, yeah. That is that for this episode. Nothing really much happened if you will be thinking about it.Nothing much really happened. The gossips that we have heard in this episode, it felt unnecessary to me. Like, I don't know, it just felt forced. Like, it's not really necessary. I don't know. It's just how I feel. But yeah, we'll just see how things will go in the next episode. We'll just see how things will unfold, how things will turn out for the gays. Good thing we're not down to the last three episodes after this episode, so...Let's just see how they will start to wrap things up emotionally, instinctively, mentally, and physically for the gays. And hopefully, by the end of the series, the collaboration will be really, really successful. But that will be all for now. Thank you all so much for watching. I hope you guys like and enjoy my reaction to episode 9 of Battle of the Writers with yours truly. Whether you are watching this either on YouTube or my Patreon, if you guys had this video, give this video a huge thumbs up or a heart and tell me your thoughts about this episode. Do you guys like it? Do you guys enjoyed it? What are your thoughts about the episode? Let me know your thoughts in the comment section below. Pag-usapan natin yan. And I hope to see y'all on episode 10 of Battle of the Writers with yours truly, along with other current MBL skills that I read content. So stick around and stay tuned. With that being said, that is so to speak. Thank y'all so much for watching and see y'all again next time. Bye bye! Kopumana Cap!